12월 마지막 날 차 찾으러 갑니다. 차가 출고됐대요. 찾으러 가보자고. 기똥찬 것만. 최근에 좀 안 먹었던 음식. 어디로 가 그래서? 진짜 뭐 먹어야 되지? 닭칼? 어? 지금 닭칼 하나? 어. 오늘도 되게 먹고 싶었던 닭칼을 먹는군. 칼국수 먹고 갈 거예요. 뭐야? 너도 나중에 안 먹는다 그럴 거지? 라지 세트. 라지 세트? 시간 남겠는데? 됐다. 많이 매콤해요. 같이 되게 맛있어. 옆에서 엄청 신나왔어요. 나도 그렇게 신나했었나? 응. 기억이 잘 안 나. 저는 남자친구 본가에 도착했고 남자친구는 잠시 본가에 가고 전 차에서 기다리고 있어요. 새 차 받아가지고 아주 설레가지고 달려갔습니다. 일단 오는데 조금 걸릴 것 같아서 전 유튜브를 보면서 기다려 볼게요. 그랜저 내부 엄청 예뻐요, 여러분. 시트 블랙인데 블랙도 엄청 예뻐요. 되게 예쁘다. 흰 색깔 차입니다. 진짜 예쁘다. 어때? 갖고 싶었던 차를 가지게 된 소감이? 진짜 예쁜데 진짜 크네. 근데 앞에는 썬팅이 안 돼 있는데? 집에 가면 10시였어, 10시. 저는 플래너 찾았고 커피 사서 집으로 가보려고 합니다. 차가 진짜 예뻐요. 몇 번 말하는지 모르겠어. 정말 예뻐요. 너무 좋아요. 그치만 난 운전은 못하겠다. 차가 너무 길어서. 너무 커요. 불 거예요. 헬로 25년 붉은 뱀의 해? 아, 푸른 뱀의 해인가? 짠, 완성! 그랜저 차주님은 열심히 오뎅을 만들고 있어요. 그랜저 차주님? 네. 아주 입이 귀에 걸리셨어요. 네. 저보다 손재주가 좋은 편. 맛있겠다. 배 별로 안 고팠는데 저거 보니까 배고파졌네. 버너 세팅할 거요. 뭐야? 얘 왜 안 빠져? 조심조심. 조명 켜니까 완전. 이거 볼래. 짠!
마셔도 되나? 짜르르. 플러스 4K. 까마레 오토상. 속이는 것보다는 이게 더 맛있을 것 같아. 아 오늘 잘 꽂았다 지금. 근데 터졌어. 4개만 이쁘게 꽂히고. 엄청 예쁘다. 감성 있어요. 오뎅바 같아. 아 뜨거. 확 먹어. 고마워. 어이? 함께 10부터 뭔데 왜 12시 벌써 된 건데? 10 7, 6, 5, 4, 3, 2, 1. 와! 해피 뉴 이어! 한 살 넘어갔다. 20대 중반이다. 후반인데? 20대 후반. 와, 우동. 여러분, 25년이 밝았습니다. 살짝 빼놓고 우동면을 좀 먹어야겠어요. 이 훈련 끝나잖아? 그러면 이 꿀떼기만 씹어도 그게 진 해 보러 가요. 얼굴은 쌩얼이니까 가려야지. 오이 진짜 춥다. 아 우리 처음 해돋이 보러 간 거 아니야? 4년 만에 처음 해돋이 보러 가요 여러분. 신남 발재감. 아 춥다 진짜로. 해가 슬슬 달려가 하나 봅니다. 아 진짜 춥다. 어우, 씨. 마법사 안 나왔어. 근데 좀 어둡게 나온다. 새해 복 많이 받아. 네. 너도요. 네. 뭔가. 추워. 정상순대. 사람 진짜 많아. 나랑 편육. 열심히 깨가는 중. 응? 깨가는 중.